หม้อหยังซะนางน่ะ หน่อไม้ หม้อหน่อไม้ เอาต้มหยังน่ะ ใส่กระดูกไก่ เอ้า คือจังว่าแนวนั้นพี่น้อง เบิ่งฮะ เออ ใส่โครงไก่เด้ เอาคือต้มไปนำกันเลย บ่ล่ะ เว้าไปแล้วบาดนี้ ฮะ เอ้า คือจังว่าต้มไปพร้อมกันเลยน่ะ มันสูตรใดเฮ้ย บ่เคยเฮ็ด ก็ใส่แบบนี้ ต้มใส่พร้อมกับหน่อไม้เลย เลย หน่อไม้อันหายขมนี่แม่นโครงไก่กะสุก เอาในนั้นเลยแม่นบ่ เด้อ ป้าดโต โอ้ย มันยังคือจะว่าไปใส่ทั้งปีนอันนี้ อันนี้มันกันบ่ เย็นแน่นี่ แต่ว่าใส่ทั้งนี้เนี่ยมันเย็น เด้อ กลับร้านบัดนี้ โอ้ย เอา พอดีทางอ้ายลาวฝากเงินมา 2,000 บาทพี่น้อง พอดีทางบ่ตูนเหลือจากหักค่าธรรมเนียม ก็ได้อยู่ 1 ล้านกับ 3 แสนเนาะ เหลือจากหักค่าธรรมเนียมนั่นแหละเว้ย เอาไว้พอดีนมมันแหละลูกเจ้าหลักๆ เด้อ นั่นแหละนะ ขอบใจหลาย เอาฮอดจอดถึงเป็นที่เรียบร้อยเนาะ โดย พอดีได้มอบให้แล้วเนาะ เอาก็มีแต่ว่าอยากให้ทั้งน้องขอบบุญขอบคุณ ขอบอกขอบใจทางอ้ายโจ้อยู่ฝั่งไทยแน่ ทางเจ้าก็สิฮู้อยู่ดอกเนาะ ให้พรทั้งอ้ายลาวแน่หลาย เว้าผ่านนี่แหละ สาธุ ตั้งขมกแล้วครับ ไม่ไปเฮ้ยนี่นะ ฮะ อันที่ว่าอันยืมไม้อันตัวอันไปเฮ็ดนั่นเชิมเฮือนแม่ตู้อันบ่ เออ สองเส้นบ่ลาวนะ มาคืนแล้วเนาะ มีแต่ว่าไม้เป็นๆ ดิบๆ นี่ มีแต่ว่าเต็งไว้จับเจือเด้อ เพราะว่าไม้มันบ่แม่นไม้เนื้อแห้ง เดี๋ยวมันสิงด เดี๋ยวมันสิงอ เออ แปลนเด้อเฮ้ยนี่นะ คือเนี่ยนี่ เป็นตานั่งดินนั่งหัวอยู่เนี่ยนี่ พากันเฮ็ดหยังนั่นน่ะ ใส่ขี้จิรอ สำบายดี เอาพี่น้องกราบทักทายสำบายดีและสวัสดีกันอีกครั้งหนึ่งเด้อ พบเจอกันช่วงแลงๆ บาดนี้พี่น้องเนาะ กำลังเฮ็ดอยู่เฮ็ดกิน ไผไปขุดจิรอมา น้องแถว เออ นั่นเด้พี่น้องเนาะ ได้จักตัวนั่นล่ะ 24 ตัว เอานี่ไม้อ้ายเนี่ย เออ เบิ่งเอา มาอ้ายสินี่ไม้ เบิ่งเด้อ ขอโทษเด้อ เออ โอเค หม้อหยังซะนางน่ะ หน่อไม้ หม้อหน่อไม้ เอาต้มหยังน่ะ ใส่กระดูกไก่ เอ้า คือจังว่าแนวนั้นพี่น้อง เบิ่งฮะ เออ ใส่โครงไก่เด้ เอาคือต้มไปนำกันเลย บ่ล่ะ เว้าไปแล้วบาดนี้ ฮะ เอ้า คือจังว่าต้มไปพร้อมกันเลยน่ะ มันสูตรใดเฮ้ย บ่เคยเฮ็ด ก็ใส่แบบนี้ ต้มใส่พร้อมกับหน่อไม้เลย เลย หน่อไม้อันหายขมนี่แม่นโครงไก่กะสุก เอาในนั้นเลยแม่นบ่ เด้อ ป้าดโต ต้มโครงไก่ มันโครงไก่มันสิบ่ขมบ่ซะนาง ฮะ โครงไก่มันบ่ขมบ่ เป่ามันลุกก่อน เออ ควันแท้ๆ ควันเลย โอ้ย ของแนวไปยัดเขาอยู่ เอาขี้ๆ กันแน่ดอก เคยเห็นว่าก็ได้ กินข้าวแล้วบ่มื้อนี้ ยัง ยังอยู่ เด้อ เออ ได้หยังกินนั่นน่ะ สิแกง สิแกงหน่อไม้นี่ เด้อ โอ้ย เนาะ เก่งอีหลีอีหล่าแถวเพิ่นนี่ อยาก เดี๋ยว เบิ่งนี่ เป็นหยังคือใส่เสื้อทั้งปีนบาดนี่ หนาวเลย มันหนาว เลย อ้าว มันหนาวเพิ่นไปใส่เสื้อกับร้านนั่นน่ะ ล้างจิรอกันแท้ เออ จังเป็นแท้หมอนี่ มันใช้สูตรนี่บ่เฮ้ย คู่มื้อนี่ เออ อยากคือในปัน บ่ โอ้ย เนาะ อ่ะ เดี๋ยวบ่าวตูนเบิ่งหมู่ตุ้ยเพิ่นก่อน นี่ มีหลังคา มีฮ่มให้เพิ่นก็ไคอยู่ น้ำน่ะอย่าลืมเด้อล่ะเด้อ น้ำมันน่ะ โดย มันออกอยู่บ่ แก้แล้วบ่ อันเชือกมันน่ะนะ เชือกผูกมันน่ะได้แก้ออกแล้วแต่ตีนมันน่ะ ทางพ่อเพิ่นแก้แล้วเด้ เออ ปล่อยโลด มันบ่เป็นหยังดอก คอกสูงบ่สูง มันบ่ปีนออกหรอก ถ้ามันปีนออกนี่ก็ ป๊าดโต๊ะ คือสิเก่งเติบแหละ หาเอาน้ำมาให้เพิ่นแหน่นั่น เฮ็ดคอกดีปานนี้ จะปีนขึ้นนี่ก็ โอ้ เก่งอีหลีแหละ เนี่ย บ่าวตูนเอาผ้าบัดนั่นนะพี่น้อง ผ้าเขียวนะมุงไว้ให้เพิ่น ดูโตนเพิ่น ตากแดดตากฝนอยู่ คันมันบ่มุงให้นี่ก็ โอ๊ย บ่แห้งแล้ว เฮาหอบผงาบผงาบแล้ว เป็นหมู่ที่ว่ามักน้ำ อันนี้นะ ยามมันฮ้อนมันแมบโลด โอ้ เป็นแต่งึดหลายเนาะเฮ้ยเนาะ โอ้ย ตลกอีหลีพี่น้องเอ้ย อายะ โอเค เดิน เฮ็ดเพิ่มแล้วบ่ ฮังไก่นั่นน่ะ ยัง ยังอยู่ โดย ยามใดสิเฮ็ด เบิ่งมันหาหม่องไข่อยู่น่ะ เต็มอยู่น่ะ เบิ่งแน่ มีแต่ก้นตุ้นๆ นะ โอ้ ฮังนั้นมันไข่แล้วบ่ ฮังเฮ็ดมื้อนั้นน่ะ ในงาพี่น้องเอ้ย ต้นงา เดี๋ยวเอาใส่ แบะเข้าคอกพอดีเนาะ แบะก็ได้ มันตกเด้ ฝนมันตก มันเปียกบ่ เออ เป่าให้มันติดนี่ ควันกุ้มกุ้มอยู่ ตีแล้วบ่ เข้าอยู่นาเจ้าน่ะ ยัง ยังอยู่ โดย เออ มื้อใดจะลงมือตีนะ ทางแม่เพิ่นเตรียมสิไปพาดมื้อใดซะ ว่าถ้ามื้อนี้มันคักตามปลาเหลาอันเด้ เอ้า เกี่ยวยังบ่แล้วบ่ซะ แล้วแต่ทางนอกซื่อๆ ไปหาเก็บเอาอยู่ใน โอ้ ตาม อันตรงหกนั่นบ่ โดย ถือว่าบุกเข้าไปเอาอันอยู่ปลาเหลาหั่น โดย ปาโต๊ะ สองสามกกก็เอาว่าบ่อยากปะเด้ เสียดายเนาะ โดย หมุนเข้าไปฮูดเอา มันว่าเลย ไอ้ถามเนี่ย ตัวได้สูตรมาแต่ไสนี่ บ่เคยเลย ไผเป็นคนพาเฮ็ดนี่ บ่มีไผ เฮ็ดเอง เฮ็ดเอง ครั้งแรกบ่นี่ โดย ว้า ตัวสิต้มโครงไก่ไปนำ อ้าว สิว่าเฮ็ดจั่งใด มันบ่ขมบ่เฮ้ย บ่เคยเฮ็ดจักเทื่อ กินแกนขมบ่ ก็จั่งว่าอ้ายก็ยังบ่เคย หากเห็นตัวเฮ็ดนี่แหละนี่ โอ้ ต้มหน่อไม้ให้จืด จับดีจั่งใส่กระดูกแบบนี้ อันนี้นะ พร้อมกันเลย พร้อมกันเลย เป็นเมนูใหม่เท่านั้นแล้ว ฉันบาดนี่ สร้างว่าแท้ สิต้มนี่ ต้มโครงไก่นี่ ต้มไว้จ้ำแจ่วสิบ่ หรือว่าแนวใด ต้มแล้วสิแกงใส่นำกันสิบ่ แกงใส่นำกันเลย อ๋อ เออๆ บ่เป็นหยังหรอกซั่น คำเว้านั่นน่ะ ก็นึกว่าเจ้าอันสิต้มแล้วอันเฮ็ดกินต่างหากโลดนะ จ้ำแจ่วจ้ำหยังไป บ่ได้เฮ็ด ต้มใส่แกงใส่นำกัน โอ้ สูตรนี่เนาะ คักแน่ดิจานี่ ไปหากับกึอันนี้ ไปหากับกึ โดย มื้อเช้านี่ โดย สองคนเจ้าไปบ่ เออ ไปหาทางใดล่ะ ทางไฮ่ ทางไฮ่ โดย ไปทางนาเจ้าหั่นบ่ โดย ไป เอาแกงแต่เช้าเลย แกงแต่เช้าพุ้นนะ โดย ให้ช้างกินเด้ เออ เอาพี่น้องเพิ่น เอฟซีเพิ่นก็ถามเข้ามาอยู่ได้ น้องพันธุ์นี่ไปทางใดว่าซั่น เกี่ยวข้าวแม่แล้ว น้องพันธุ์ไปเกี่ยวข้าวบ่ โดย เออ เพราะว่า วานนี่เราอยู่เฮือนนี่ วานนี่อยู่เฮือน โดย ไปแหกข้าวคือบ่เห็นลงมาซะ แล้วพักผ่อน พักผ่อน โดย เพิ่นถามอยู่ได้ เอฟซีเพิ่นเบิ่งอยู่ คือบ่เห็นน้องพันธุ์ว่าซั่น เฮือนซานแล้ว คือจังว่าเปลี่ยนไปแท้ว่าซั่น คือบ่ค่อยเห็นเข้ากล้องเข้าหยังว่าซั่น เพิ่นเบิ่งอยู่ได้ล่ะเอ้ย โดย มื้อนี้น้องเพิ่นไปเกี่ยวข้าวเนาะ โดย ยังหลายเติบบ่นาน้องเพิ่นก็ได้ บ่ได้ไปเบิ่งเลยเด้ บ่ โดย แถวหนองมันเฮาหว่านปลาตอนนั้น เกี่ยวเบิดแล้ว คันปลาแล่น ทางน้องก็บ่ได้ไปคือกัน ปลาแล่นเข้านะ คือสิเกี่ยวหมดเลย ตอนนั้นก็สุกแล้วเนาะ โดย ว่ามันก็บ่ได้หลายปานใดคือว่าแหละพี่น้อง เลาะไปแถวแคมหนองหั่นก็แม่นขึ้นมาทางข้างเถียงหั่นเนาะ เราไปรับจ้างสองมื้อน้องพันธุ์ โอ้ ก็ไปเกี่ยวข้าวเอง ไปรับจ้าง โดย รับจ้างเกี่ยวข้าวหั่นบ่ โดย เพิ่นจ้างมื้อเท่าใดอยู่ปีนี้ 120,000 มื้อละ 120,000 เอาพี่น้องเอ้ย ทางบ่ตูนก็หากะเห็นว่าพื้นเมนูเพิ่นเฮ็ดนี่ ถือว่าอยู่ในม้วนเดียวแม่นจบเลยเนาะ ต้มหน่อไม้เจิด ไก่ก็สุกพอดี คำว่าแกงอีกฮอบก็แม่นใส่นำกันเลย ใส่นำกัน เออ สิว่าง่ายก็ต้มน้ำคาวมันออกพร้อมกับน้ำขมหน่อไม้นะอันนี้เนาะ ช่างเฮ็ดหน่อยเนาะ หากเห็น บ่เคยเฮ็ดครั้งแรกเลยเด้นี่ ครั้งแรกบ่ โดย ใส่กระดูกไก่ เอาก็พอดีละ ต้มน้ำคาวมันออกไปนำกัน เออ ไปกับน้ำขมมันนั่น ถ้าแบบแกงแต่ละเทื่อก็แกงแต่หน่อไม้ซื่อๆ มื้อนี้ใส่พิเศษแหน่หน่อยนึง เอามาแต่ไสกระดูกไก่ กระดูกไก่ซื้อแต่มื้อไปพลานกัน ซื้อน้ำแข็งเด้ เอา ก็เลยแวะซื้อข้าวมาไว้นำ โดย โค้งหนึ่งเท่าใด ขายเป็นโลบ่ โลหนึ่ง 35 โลหนึ่ง 35 แล้วจักโค้ง แล้วจักโค้งไก่นะ สามโค้ง ได้สามโค้ง โดย อ๋อ อ๋อ สาม ให้ทางแม่ตู้แหน่ แบ่งไปทางแม่ตู้นำ โดย เพราะว่าเพิ่นกินซี้แหละพี่น้องเนี่ย แบ่งๆ กันไป ช่วยกันหั้นนะ เลย กับข้าวนี่ก็ เพราะว่ามันก็ส่ำครัวเดียวกันว่าซั่นซะเนาะ โดย พ่อตู้กับแม่ตู้ก็พอได้อาศัยทั้งลูกทั้งหลานนี่แหละ เราก็ได้เฮ็ดอยู่เฮ็ดกิน หรือว่าข้าวน้ำซ้ำปลาก็ได้ อันข้าวอ้ายซื้อมาให้สองสอบมันได้เจาะแล้วบ่ เจาะแล้ว เจาะแล้ว โดย ยังเหลือ สอบหนึ่ง ยังเหลือสอบหนึ่ง ยังเหลือสอบหนึ่ง เพราะว่ามันหลายคนเนาะ โดย คือเว้าหั่นแหละพี่น้อง เอากะพุ้นแหละ คือตั้งบ่ตูนเว้าหั่นแหละ ถ้าหากว่าได้ลงมือเฮ็ดเฮือนแม่ตู้เพิ่นก็แม่นบ่ตูนสิจัดแจงมาไว้ให้อีกเทื่อนึงหั้นนะ ก็เฮ็ดอยู่เฮ็ดกินคือจั่งซี้แหละ ต่างเฮ็ดกินเจ้าไปนำ กินนำกัน โดย ก็เฮ็ดคือเจ้าเฮ็ดนี่หลายๆ ปกติเฮ็ดแล้วก็กินข้าวแลงกินนำกันละ เบิดครอบเบิดครัวหั่นแหละ น้องนุ่ง พ่อแม่ก็กิน แค่ว่าเฮ็ดเพื่อขึ้นมาซื่อๆ เพื่อสร้างนำซื่อๆ ดอก เป็นการดีด้วยซ้ำได้พี่น้อง เพราะว่าต่างซอยทั้งน้องเพิ่นนี่แหละ โดย ซอยทั้งน้องเพิ่นแหละ กับข้าวกับน้ำ มันก็จั่ง นี่คือกัน ถ้าอ้ายสร้างเพิ่นก็ ถ้าบ่ได้กินเพิ่นกินอยู่นี่ก็ได้ แต่ว่าเฮาออกแฮงเงินเฮ็ดซื่อๆ หั้นนะ โดย เดี๋ยวอ้ายจัดแจงมาไว้ให้ดอก ฮอดมื้อมันก่อน บ่ยากดอก เพราะว่าทางบ่ตูนได้ มาโต 6 ปีก็บอกไปเลยเด้ ฮะ อ้าว มาโต 6 ปีก็บอกไว้เลยเด้ แล้วว่ากินน้ำ แล้วว่านึ่งข้าวให้อ้ายช่างกินนะ เราบอกนำเจ้าหั่นบ่ โดย เราให้ เราเว้ามื้อนั้นมันจักบอก แม่น เราก็หาทางน้องเราคือกันเนาะ เว้านำน้องเพิ่นคือกัน พี่น้องไปก็หาแหน่เด้อน้องเด้อ ว่าซั่น นึ่งข้าวสู่ช่างกินนำเราว่า เราก็ยังฮู้ได้พี่น้อง สิว่า ใจดีคือกันแล้วบาดนี้ บ่กินน้ำบ่แล้ว ชุดแต่เราอยากให้ ชุดแต่เราอยากแบ่งเนาะ โดย แนวกินแนวอยากก็ได้ แต่เฮาบัดคือเว้าหั้นแหละพี่น้อง สิไปกินนำเรามันบัดคือจั่งใดอยู่ มัน เราก็กุ้มปากเราก็สาธุแหละนะ โดย ก็สิว่านะ ให้เรากินซะเนาะ เอา พอดีแหละ เขาว่ามันสุกไว เดี๋ยวสิถ่าซิมนำ มันเป็นสูตรใด โอ้ย แต่อย่ากลัวเนาะพี่น้อง อาจสิกล้ากินนำบ่ล่ะ ห่วย มันสิเป็นหยังเนาะ แกงแซ่บมันก็กินได้เบิดนั่นแหล้ว ได้เบิดนั่นแหละ อันเป็นได้นมลูกตัวกินได้จักกล่องแล้ว เหลือจักแพ็คเดี๋ยวนี้นะ ยัง ฮะ สามแพ็ค ยังเหลือสามแพ็ค สรุปแล้วเพิ่นกินมื้อละจัก บ่ฮู้เลย บ่ได้นับ ว่าแต่ให้กินตลอด ก็พยายามให้กินข้าวนำเด้อ โดย กินข้าวนำ กินนมนำ เสริมเข้าไป ถ้าหากว่าเฮาให้กินแต่นมหลาย มันผัดอันข้าวบ่กินเดี๋ยวมันสิหิวไวนะ แล้วเป็นแกะเอาเองเด้ บ่ ถ้าเราอยากก็แกะเอาเอง ลูกเจ้าหั่นใด โดย นี่ ถึกใจเพิ่นแล้วเนาะ โดย แซ่บ กลางคืนก็สองป๋อง ยังก่อนบ่ทันนอน แล้วเอาแพ็คอันกล่องหนึ่ง มันยังนอนเลย ป๋องหนึ่ง นอนป๋องหนึ่ง โดย โต๊ะ เอาก็ดีแล้วแหละ เบิ่งเด้อจักหน่อยนี่ ถ้าได้กินแบบซี่เนี่ย บ่ได้ลนลุยลุยขึ้นเอาได้ โดย อ้วนแท้ได้น่ะ เอากับผู้ดี มา วันนี้อันออกมาพี่ก่อน ออกมาหาอ้ายก่อนจักหน่อย มันอยู่ในผมมันควัน โอ้ย ตื่นเด้ โอ้ย ลักหยังอันนี้น่ะ ลักทางอ้ายช่างเพิ่น อันนั้นใส่บาตรอันเด้ เสียงเพลงซ้ำบาดนี่พี่น้องเอ้ย เอานั่งลงนี่แหละน้องเอ้ย พอดีทางบ่าวตูนก็ได้เป็นเกียรติอีกครั้งหนึ่งเนาะ หรือว่าได้เป็นสะพานบุญให้กับทางอ้าย เปิ้น ใหญ่ใจดีอยู่ฝั่งไทยพี่น้อง ทั้งอ้ายหยังเนาะ ทั้งน้องเพิ่นชื่อดอก ผู้เพิ่นซื้อไก่ให้เจ้านั่น โดย อ้ายหยัง อ้ายโจ อ้ายโจ้เนาะ โดย จักสิเว้าผิดหรือเว้าถูก บ่าวตูนก็ได้ อ้ายโจ้เนาะ ประมาณนี้เนาะ โดย ทางบ่าวตูนก็บ่กล้าถามชื่ออ้ายดอก ไว้บัดหน้าก่อน พอดีทางอ้ายเราได้ฝากเงินมาให้ทางอ้าย ได้มาฝากให้น้องเป็นสะพานบุญให้นี่แหละ บ่เป็นหยังล่ะ บ่เป็นหยัง มาโลดมา อึ๊บ เสียงเพลงนำแน่พี่น้อง บ่าวตูนก็สิเว้างำๆ เอานี่แหละเนาะ โอเค อึ๊บ เอาซั่น มานั่งก็นั่งเท่านั้นแหละ เสื้อทางบ่าวยาวให้ บ่าวยาวให้บ่ โอ้ย มันยังคือจะว่าไปใส่ทางปีนอันนี้ อันนี้มันกันบ่ เย็นแน่นี่ ตัว แต่ว่าใส่ทางนี้เนี่ยมันเย็น โดย กลับร้านบัดนี้ โอ้ย เอา พอดีทางอ้ายเราฝากเงินมา 2,000 บาทพี่น้อง พอดีทางบ่าวตูนเหลือจากหักค่าธรรมเนียมก็ได้อยู่ 1 ล้านกับ 3 แสนเนาะ เหลือจากหักค่าธรรมเนียม พอดีมื้อนี้ก็เดทเงินก็ได้อยู่ 665 พี่น้องเอ้ย เป็นเงินกีบต่อ 1,000 เนาะ นี่แหละ เหลืออยู่ 1 ล้านกับ 3 แสนเด้อ เหลือจากหักค่าธรรมเนียม เอาล่ะ เอา ก็มีแต่ว่าทางอ้ายเราก็ได้ลมกับทางบ่าวตูน ก็ว่าเอาฝากให้น้องพรคำ ไว้ให้ซื้อนมให้กับลูก แล้วก็ซื้อนี่แหละ เพราะว่าเกลือพริกปิ้งนัว ใช้จ่ายในครอบในครัวนั่นแหละเอ้ย เอาไว้นมมันแหละลูกเจ้าหลักๆ เด้อ นั่นแหละ ขอบใจหลาย ฮอดจอดถึงเป็นที่เรียบร้อยเนาะ โดย พอดีได้มอบให้แล้วเนาะ เอา ก็มีแต่ว่าอยากให้ทั้งน้องขอบบุญขอบคุณ ขอบอกขอบใจทางอ้ายโจ้อยู่ฝั่งไทยแน่ ทั้งเจ้าก็สิฮู้อยู่ดอกเนาะ ให้พรทั้งอ้ายเราเนี่ยหลาย เว้าผ่านนี่แหละ สาธุ ต้องขอบอกและขอบใจหลายๆ เด้อ ทางอ้ายเจ้าอยู่ฝั่งไทย ขอให้อ้ายจงมีสุขภาพแข็งแรง ความเจ็บอย่าให้ได้ ความไข้อย่าให้มี ปรารถนาสิ่งใดขอให้ได้สิ่งนั้น ที่สำคัญก็ให้อายุขันบันยืนเด้อ ขอให้ร่ำๆ รวยๆ สาธุ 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 เอา เสียงเพลงก็มาแล้วบาดนี้พี่น้อง ทั้งบ่าวตูนก็แนะนำตัวแทนเนาะ สะพานบุญก็ต้องขอขอบบุญขอบคุณ ขอบอกขอบใจทางอ้ายใหญ่ใจดีหลายๆ ทางอ้ายโจ้เนาะ อยู่ทางฝั่งไทย ที่ได้ฝากเงินมาให้ทางบ่าวตูนเป็นสะพานบุญให้อีกครั้งหนึ่งเนาะ ก็ขอให้ทางอ้ายอยู่ดีมีแฮง ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีได้เด้อ ปราศจากโรคภัยไข้เจ็บทั้งปวงทั้งใด บ่ว่าสิธุรกิจการงานใดๆ ก็ขอให้เฮงๆ ปังๆ ร่ำๆ รวยๆ ได้เด้อ สาธุเด้อเนาะ เอา สำหรับคลิปนี้ทางบ่าวตูนก็สิได้ขอล่ำลาและจบคลิปปิดคลิปลงไว้เพียงส่ำนี้ก่อน ขอบคุณขอบคุณหลายๆ ทางพ่อแม่พี่น้อง FC ที่เข้ามาเป็นกำลังแรงใจและติดตามรับชมคลิป โดยบ่ข้ามโฆษณาและซัพพอร์ตทางบ่าวตูนโดยตลอดมา ขอบคุณขอบคุณหลายๆ เด้อเนาะ สำหรับคลิปนี้บ่าวตูนและน้องพรคำลาแล้ว อยู่ดีมีแฮงพี่น้องเอ้ย สำบายดีเด้อ สำบายดีพี่น้องเอ้ย เสียงเพลงเอื้อยต่าย อรทัย ซ้ำบัด ติดลิขสิทธิ์จะละเนาะ เนาะ โอ้ยกัน โอ้ยเนาะพี่น้อง ฝนกะสิตกลัดทางบ่าวตูนอีกแหละเนาะ